พี่น้อง ข้อยเห็นศิลปินหมอลำ พระเอกหมอลำ เขาเจ้ามีน้ำใสใจจริงต่อกัน เขาเจ้าเอื้อเฟื้อเผื่อแผ่กัน โอ้ย เฮาละดีใจ ดีใจเนาะ คนฮักกันมันดีกว่าคนซังกันเด้พี่น้อง บอย ศิริชัย ลาวมาโพสต์ว่าจั่งซี้ล่ะ อยู่จุดนี้มันบ่ง่ายเลย เข้าใจแล้วก็เห็นใจมากๆ ขอให้ผ่านพ้นไป ขอให้มีคนซัพพอร์ต ขอให้เจ้ามีเจ้าภาพเยอะๆ วันก่อนน้องก็มาเอาชุดแดนเซอร์ ผมก็ให้เลือกเอาเลย แต่ผมบ่รู้ว่าฉากบ่เสร็จ ถ้ารู้ว่าฉากบ่เสร็จ สิเอาฉากปีที่แล้วไปใส่ เพราะมันยังสภาพดีอยู่ จั่งหมายจั่งซี้ล่ะ สู้ๆ แล้วก็แมน ส่งกำลังใจไปให้พระเอกแมน จักรพันธ์ สู้ๆ เด้อแมน ประมาณว่าอ้ายบอยนี่ส่งกำลังใจไปให้พี่น้องเอ๋ย บ่ฮู้ว่าฉากบ่เสร็จ คันฮู้ว่าบ่เสร็จ สิเอาของปีที่แล้วยังดีอยู่ พะนะว่านั่นน่ะ เพราะว่าลาวเคยอยู่ในสภาพนี้ เคยอยู่ในจุดนี้ ลาวรู้ดี เพราะว่าก่อนที่จะมาเป็นใจเกินร้อยทุกวันนี้ บอย ศิริชัย สู้มาพอสมควรพี่น้องเอ๋ย มื้อนี้แมนก็คือกัน ปีที่ 5 นี่ ลาวเฮ็ดเบิดซุอันซุอย่างเด้ เย็บชุดลาวก็เย็บ เย็บชุดลาวก็เย็บ ดูแลชุดเสื้อผ้าหน้าแพร ยามมื้อคืนนี่ซ้อมหมอลำ ยามมื้อเว็นออกตลาดตาลี ไปเบิ่งเคียงเอเคียงแต่ง ไปเบิ่งเสื้อผ้า มานั่งเย็บไปเองแปลงเอง บ่มีผู้ใดเอาให้ดอก ลาวว่าน่ะ ไปเซ็นเขามา อันนี้ชุดนี่ ซุมหมู่นี่ไปเซ็นเขามา บาดเอา เป็นหนี้เขาอยู่ 10,000 นึง สะเว้าเป็นตาลิโตนชาติให้พี่น้องเอ๋ย เป็นผู้อ่อนน้อมถ่อมตนพอดี มื้อเปิดฤดูกาลวันที่ 11 เนี่ยนะ ความจริงคนแตกโคบๆ เด้ ลาวก็ยังมาเขียนว่า อดสาเบิ่งแบบนี้ไปก่อนเด้อครับ ขอให้โอกาสผมแหน่เด้อครับ ขอบพระคุณทุกๆ กำลังใจ พะนะว่านั่นน่ะ คนหลายกะด้อ แต่ความ อาจสิบอกว่าอดสาไปเบิ่งไปก่อนเด้อครับ ขอให้โอกาสผมแหน่ อาจสิหมายความว่ามันบ่เรียบร้อยดีปานใดเนี่ย ฉากบ่ทันแล้ว บอย ศิริชัย ก็เป็นห่วงจั่งซี้ล่ะพี่น้องเอ๋ย แต่ว่าคนไปกำลังใจความจริงหลายหลายเด้อพี่น้องเอ๋ย อยู่วัดทักษิณบ้านโศก ตำบลบ้านโศก อำเภอคอนสวรรค์ จังหวัดชัยภูมิ มื้อเปิดฤดูกาลวันที่ 11 นั่นน่ะ โอ้ย เป็นกำลังแรงใจให้เด้อ พระเอกขวัญใจแฟนๆ แมน มณีวรรณ เอ๋ย ให้ฮุ่งเฮืองเหลียงเหลี่ยม ให้เจริญเจริญเด้อ เป็นพระเอกที่สู้ชีวิตอีกผู้หนึ่งพี่น้อง เฮ็ดตามฮีตขีดตามคองดีอยู่ วันที่ 5 ตุลาคมที่ผ่านมานั่นก็ไหว้อ้อย่อครู ทำบุญตักบาตรบวงสรวงสิ่งศักดิ์สิทธิ์ ให้เพิ่นมากกมาบัง ให้มากั้งมาเหลี่ยม ตรงกับเป็นมื้อแฮปปี้เบิร์ธเดย์ลาวพร้อม วันที่ 5 ตุลานั่นพี่น้องเอ๋ย โอ้ยเนาะ ให้เจริญเจริญเด้ออีพ่อข้อยเอ๋ยเนาะ แต่ว่าพี่น้องป้องปายอยู่จนฮอดเต้ยลาพุ้นนี่เนี่ย พุ้นน่ะ แจ้งจ่างป่างสว่างคาตายังเต้ยลานำกันอยู่ ปีนี้ก็ให้มีงานหลายๆ เด้ออีพ่อข้อยเอ๋ย เป็นพระเอกที่สู้ชีวิตอีกหนึ่งคน ให้กำลังใจพระเอกแมน แล้วก็ชื่นชมพระเอกบอยที่ส่งกำลังใจมาหาน้อง เพราะว่าเพิ่นเป็นลูกๆ ระเบียบนำกัน บอย ศิริชัย นี่ปีที่ 10 แล้ว แมนนี่ปีที่ 5 ได้งานไหลมาเทมาคือน้ำแกงเด้อ ไปแสดงทางใด เอฟซีให้แตกจนจนจนล้นอ่างสนาม ยามเจ้าเกิดขึ้นเทิงฮ้านให้โดดเด่นเทิงเวที มีแต่คนฮักคนชมนิยมชมเจ้า เงินคำให้ไหลเข้าล้นกระเป๋าแน่นอั่ง ให้ได้นั่งเป็นเจ้าคนเว้าซาลือ ให้ได้เป็นเจ้าปีใดปีหนึ่ง ให้ได้เป็นเจ้าเป็นพญาผู้ฮุ่งเฮืองเหลียงเหลี่ยม เป็นพระเอกที่เสียงนี่ โอ้ย คันลำโศกนี่ ผู้ใดบ่ไห้นำนี่ ข้อยว่าเป็นหนักเติบ คันได้ยินแมนลำโศกนี่ต้องไห้นำพี่น้องเอ๋ย สุดยอดเด้อ แมน จักรพันธ์ นี่เด้อ นั่นล่ะ เป็นกำลังใจให้เด้อ มีลางคนก็ไปเม้นว่าเป็นกำลังใจให้ ข้อยไปเห็นเม้นหนึ่ง ลาวบอกว่า อยากให้แมนน่ะเด่นทางโซเชียลแหน่ ก็แม่นอยู่ ทางโซเชียลนี่ อยากให้เด่นๆ เพราะว่าเอฟซีเฮาก็มาทางโซเชียล เจ้าภาพเฮาก็มาทางโซเชียลหลาย ฝากเรื่องนี้ไว้แหน่เด้อ พระเอกแมนเด้อ แต่ว่าทุกสิ่งทุกอย่างดีเบิด เดี๋ยวทางโซเชียลเพิ่มอีกนิด เพิ่มอีกนิด เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ